여기에서 파고 쭉 자전거를 막 타나봐요. 아 여기를 자전거 타는 거야? 여긴 지 모르겠는데 여기까지 와갖고 자전거 다 갖고왔고 올해는 자전거랑 한 번 타나봐. 여기 있고 수고 있어요. 무료가 좋잖아요. 자전거 타기가. 왜냐하면 이게 딱 꼬시피 그러면 여기도 구름뱅이지 뭐 구름뱅이 대화가 저거 구름뱅이야? 자전거를 틀어야되네 내가 자전거 타하러 오는 데가 여긴다 여긴 자전거 길이고 여긴 자전거 길이 많아 여긴 자전거 길이 많아 여긴 자전거 길이 많아